이강인이 파리 생제르맹의 스타드 렌전에서 가짜 공격수로 출전해 다이빙 헤더로 시즌 3호 골을 기록하며 팀의 3대1 승리를 이끌었습니다. 이로써 PSG는 리그 1위를 유지하게 됐습니다. 이강인은 전반전부터 활발한 플레이로 존재감을 드러냈고 후반 13분에는 결정적인 득점으로 자신의 기량을 한껏 발휘했습니다. 경기 후 루이스 엘리케 감독은 이강인의 다재다능함을 극찬하며 그의 공헌이 팀에 얼마나 중요한지 강조했습니다. 이강인은 패스 성공률 91%를 기록하며 경기 내내 뛰어난 퍼포먼스를 보여주었고 앞으로의 시즌에서 더 많은 골을 기대하게 만들었습니다. PSG 위 상승세가 계속될지 주목됩니다.